그 대답은 질문에 대한 대답, 색상이 바래는 것에 대한 질문, 그림이나 옷감에서. 됐지? 다시 그림이나 옷감에서 색상이 바래는 것에 관한 질문에 대한 대답은 이다, 꽤 단순하다. 자외선은 높은 빛의 에너지 형태야. 높은 에너지 형태지 빛의. 뭐뭐처럼 일광욕을 하는 사람들이 아주 잘 인식하고 있는 것처럼. 그 다음에 자외선은 이다, 프레젠트는 존재한다. 일상적인 햇빛 속에서. 시간이 지나면서 자외선은 점진적으로 깨겠지. 부순다는 거야. 분자들을. 색소의 분자를. 그리고 남긴다, 남겨둔다, 더 작고 색이 없는 분자로. 뭐뭐로써? 그 결과물로써. 방금까지는 광분해를 설명한 것이었어. 이번에는 존재한다 또한 2차 과정, 분해의 2차 과정이 있어. 이 분해의 2차 과정 속에는 색소 분자가 반응을 할 수도 있어. 화학적으로 산소 분자들과 대기권에서. 이게 과정이야. 뭐뭐로서 알려진, 요거 산화로서 알려진 과정이야. 요거 외워야 돼. 옥시데이션. 그 다음에 뭐뭐처럼 이제 퍼탈리시스니까 요것도 외워야 돼. 광분해와 마찬가지로 이것은 즉 산화라고 알려진 이 과정, 이것은 바꾼다. 구조를, 분자의 구조를 바꾼대. 그리하여 그 결과로 바꾼대. 그치? 뭐 이것은 바꾼다, 이것은 또 바꾼다. 방식을. 그 방식이 뭐냐? 그 분자가 흡수하는 방식. 다양한 색상의 빛을 흡수하는 그 방식을 바꿔버리는 거야. 이게 뭔데? 산화라는 거야. 산화. 그 다음에 그 유색 색소 요 단어도 정리해야 돼. colored pigment. 특정한 영역, 캔버스 위에 특정한 영역에서의 유색 색소의 양은 점차적으로 감소함에 따라 또는 감소하면서 이게 자동사라는 거 알아둬야 돼. B 플러스 PP 쓰면 틀린다. 그래서 그 색상은 seems to fade. 희미해지는 것처럼 보인다. 즉 색이 바래는 것처럼 보인다. to us. 우리에게 뭐뭐로서 관찰자로서 지켜보는 사람으로서. 그래서 특정 색소는 실제로 바꾸는 것이 아니다. 색상을 바꾸는 것이 아니다. 그 색상은 단순히 되는 것이다. 더 약해진다. 혼합물 속에서 색소들의 혼합물 속에서 시간이 지남에 따라서 색소의 혼합물 속에서 묽어지고 있는 것이다. 이거지.